จะเยียะหยัง วางแผนไว้ละ เยียะนี่ เยียะนี่ ทำนี่ อาตมาภาพนี่ ตึงวันนี่ตื่นประมาณตี 3 เกิ่งทุกวัน บ่ต้องมีนาฬิกาปลุกนะ อี่ป้ออี่แม่ ตื่นตี 3 ปุ๊บ ถ้าล้างหน้าแปรงฟันแล้วปุ๊บ ก็ไหว้พระเหียสัก 15 นาที หรือว่าเกิ่งชั่วโมง จากนั้นมาก็แต่งข้าว แต่งข้าวจ๋นมันลอมันแจ้งเถิง 4 โมง 5 โมง 5 โมงปุ๊บก็ลงไปละ เดินแหวดโบสถ์พ่อง ถ้าบ่เดินแหวดโบสถ์ก็กวาดขี้เหื้อ รอเถิง 6 โมง รอเปิ้นมาส่งข้าวส่งน้ำปั๋นปอนหยังแล้วปุ๊บ ก็นั่นก็เป๋นหน้าตี้ตี้เฮาจะต้องได้ฮับภาระ เปิ้นมาหาก้าอะหยังก้า อาตมาภาพก็เป๋นจาอั้น ก็ยินดีเนาะ อี่ป้ออี่แม่ วันนั้นโยมแม่อะหยังก็เปิ้นโทรมาเนาะ โทรมาเปิ้นว่า โอ้ จดเบอร์โทรตึ้ม ต้านพระอาจ๋ารย์บอกเบอร์โทรอี่แม่แหมกำเต๊อะ อี่ละวันนั้นนะ เปิ้นก็ฝากอันบุญมาเองเนาะ เปิ้นว่าพระอาจ๋ารย์จะเอาไปเยียะหยังต๋ามใจ๋เต๊อะ อี่แม่ฮอมมานี่ คน 100 200 น้อยมันนักเองเนาะ ถ้าประกาศก็ได้ บ่ได้ประกาศ แต่ว่าอนุโมทนาบุญเนาะ โยมแม่อารี อำเภอเมือง อี่แม่ก็โอนมาวันนั้นนะ บอกเป๋นตะหื้อ แต่ก็หลายแดงอยู่ อี่ละ แม่ว่าพระอาจ๋ารย์จะเอาไปหยังก็ต๋ามใจ๋เต๊อะ ก้าน้ำก้าไฟก้านี้ พระอาจ๋ารย์ก็อนุโมทนาเนาะ แล้วโยมแม่อุไรแหม โยมแม่บุญสายแหม ปุ้นบ้านศาลา เปิ้นตั๊กมาโทรมาเซาะหาเบอร์จ๋นได้จ๋นเป๋นอะ โอ้ ไปอันลักอัดเสียงพระอาจ๋ารย์ไว้ตี้เตศน์ธรรมหลวง อี่แม่ชอบว่าพระอาจ๋ารย์เตศน์ธรรมอันหยังก็ จุลโปน เป๋นเข้าป่าไม้เนาะ อัลบั้มธรรมอาตมาภาพเนี่ยบ่เหมือนใผนะ จริงๆ แล้วอัลบั้มธรรมแต่ละตี้แต่ละตางตี้อาตมาภาพจั่งได้อู้หื้ออี่ป้ออี่แม่ฟัง แต่ละตี้ ตางเจียงใหม่ เปิ้นก็อัลบั้มนกเขาเหินก้า อัลบั้มเปิ้นจะเสียงในคอ ถ้าอัลบั้มลำปางก็ปู่ชุมดวง ตางแป้ตางน่านก็ ตางเปิ้นว่าจ้างคำต่งก้า เป้ากวยใบ หรือว่านกเขาเหิน แต่ว่าอาตมาภาพไปตางสายจะห่มเมืองปานวังเหนือ แต่เปิ้นฮ้องว่าส่วนมากจะเป๋นบ่าวนาวล่องของฮะ มันจะเต้นนะ อี่ป้ออี่แม่ เตศน์ธรรมมันจะเต้นไปต๋ามจังหวะ มันจะไปตรงมันเลยๆ คือนะโมก็บ่เหมือนกั๋น แต่ละตี้บ่เหมือนกั๋นสักตี้ แต่อาตมาภาพเอามาอ่านมาเล่า บางทีก็ช่วงวันศุกร์เนาะ เฮาจะได้เข้าจะได้ปะกั๋น อาตมาภาพอ่านธรรมพ่อง แต่ว่าถ้าเป๋นวันติ๊ดก็จะเป๋นช่วงข่าวเนาะ อี่ป้ออี่แม่เนาะ โอ้ อู้นักเวลาจะเลยเนาะ มันเดี๋ยวผ่านไป 9 นาทีละ อี่ป้ออี่แม่ก็ตั้งต๋าตั้งหน้ารอฟังละ ช่วงก่อนสถานีตางเวียงป่าเป้าบ่ดีเนาะ หรือว่าแม่ขจารย์น่ะ โยมแม่เปิ้นน่ะ โอ้ ปอต๋อนตี้ 3 แล้ว อี่แม่ยังบ่ได้ฟังต๋อน 1 ต๋อน 2 แสดงว่าเปิ้นบ่ได้เกาะลิงก์ หรือว่าอาจจะมีสัญญาณอะหยังผิดพลาดเนาะ ลางตี้ก็ชัดเจนอยู่ ลางตี้ก็โซ่ๆ ซ่าๆ อยู่ ลางตี้ก็เสียงอย่างกับฝนตก มันก็เป๋นแต่ลางตี้นะ อี่ป้ออี่แม่เนาะ แต่ฟังพระอาจ๋ารย์หลวงพ่อพระครูอภิวัตรว่า บางสถานีเปิ้นก็ได้หยุดปิดลงไปก็มี หรือว่าเปิ้นก๋านหยุดกระจายเสียง หรือว่ามีก๋านสนับสนุน เปิ้นก็ปิดตั๋วลงไปก็มี ก็เลยบ่ได้ยินกั๋นนาดีอินดู อี่ป้ออี่แม่ตี้เปิ้นได้ฟัง ตี้เปิ้นได้ฟังประจ๋ำ ลวดบ่ได้ฟังเนี่ย ก็ฟอร์ดตางเฟซบุ๊กไลฟ์ก็ได้เนาะ อี่ป้ออี่แม่เนาะ อ้อ วันนี้เฮาจะมาเข้าสู่เนื้อหาสาระกำข่าวของเฮา ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก ต๋อนตี้ 4 เนาะ ต๋อนตี้ 3 ว่าเถิงกล่าวแล้วไปนั้น กล่าวเถิงน้องนงคราน ถูกแม่จื้อว่าแม่วิไลดุด่าว่าห้ามบ่หื้อเฮียนหนังสือ ว่าถ้าห้ามตะเฮียน มึงน่ะเป๋นน้องหล้า กูบ่มีปัญญาส่งละ หื้อมึงทำงานจ้วยกูนี่ ทำไฮ่ใส่สวน ก้าขายขาย แล้วหื้อปี้อ้ายมึง ไอ้กองภพ กับปี้ยาดา เฮียนจบละ เปิ้นจะเป๋นครูลูก เปิ้นจะเป๋นเจ้าคนนายคนลูก ก็หื้อเปิ้นเป๋นไป มึงก็อยู่แต่กูนี่ ฮักลูกบ่เต้ากั๋น อี่ป้ออี่แม่ เอาเข้า เอาเข้า ลูกก็เลยถามว่า เยียะหยัง ลูกเหมือนเดียวกั๋นหมดสามคน อี่แม่ เยียะหยังเถิงจัง ตั้งแต่เกิดมาละ บ่เกยอุ้ม บ่เกยยุบ บ่เกยก๋ำ บ่เกยปราณีเอ็นดู บ่เกยขุนน้ำเมตต๋าหยังลูกคนนี้เลย เหตุฉันใด ลูกก็ใค่ฮู้ อดบ่ได้ก็เลยถามเข้าไป หรือว่าบ่ใจ้ลูกเก็บมาเลี้ยงกา นางวิไลผู้เป๋นแม่ก็เลยลมณ์ขึ้นน่ะ ต่างคนต่างลมณ์ขึ้นเนี่ย เปิ้นฮ้องว่าบ่มีก๋านยับยั้งซึ่งอารมณ์ อี่ป้ออี่แม่ กูจะบอกหื้อก็ได้ อี่นงคราน ต๋อนตี้มึงจะเป๋นตั๋วมึงก่อขึ้นในต๊องกูได้ 3 เดือนน่ะ กูจะกิ๋นยาหื้อมึงแต๊งไปหำซ้ำ กูจะขับหื้อมึงออกหำซ้ำ ป้อมึงเป๋นคนห้าม ย่ามึงเป๋นคนห้าม กูตึงว่าแล้ว มีลูกมากตี้ยากจ๋น เกิดมายากจ๋นก็ มึงเกิดวันนั้น ป้อมึงต๋ายวันนั้น หันก็ บ่าเดี่ยวย่ามึงก็ต๋ายละ มึงสมลุงมึงละหยัง อย่า ออกบ้านกูไป บ่ตังฮ่ำบ่ตังเฮียน ถ้ามึงกึ๊ดจะเฮียน หาเงินหาทองคนเดียว เนี่ย นางก็เลยไปเปิ้งตังแม่ปานีตี้เปิ้นก้าเปิ้นขายก๋วยเตี๋ยว ก็ไปเป๋นลูกจ้างห้างบ่าย เออ ไห้กะ เป๋นอย่างใด อี่ป้ออี่แม่จะได้ฟังต๋อนตี้สี่ไปเน่อ ต๋อนตี้สี่ ปางเมื่อนาง น้องนงคานหนีไปนอนหัวซุกอยู่ตี้ร้านก๋วยเตี๋ยวของแม่ก้าปานี จะเป๋นอย่างใดเน่อ ลูกฮักกิ๋นหนัง ลูกจังขี้ไล่ มาฟังเน่อไท้ ต๋อนสี่ขยาย ข่าวเรื่องนี้จักไปเถิงไหน เจิญต้านยิ่งใจ๋ฟังไปกู้ห้อง กล่าวเถิงนงคาน น้ำต๋าไหลตอง เพราะแม่ยิ่งนางด่าซ้ำ บ่ใค่เฮือน แม่เตือนบ่กำ ทำงานหาเงินจ้วยนาง ทำสวนทำไร่ ก๊าขายปลูกฝัง เพื่อหาสตางค์ส่งสองเอ่ยอ้าย นงคานตอบจ๋า นางก็ใค่ได้ ใค่เฮียนเหมือนอย่างปี้ไทย เฟซบุ๊กไลฟ์ปักฮิตละฝน จะมาเต๊อะเน่อ ใค่เฮียนเหมือนอย่างปี้ไทย แต่ว่าวิไล แม่เขาห้ามไว้ หมดปัญญาได้ส่งเฮียน กั๋นว่าลบเล้าจักขีดจักเขียน ใค่ฮู้ฝากเฟียน กูบ่ส่งสน เลยผิดเถียงกำด่ากั๋นจ๋นๆ สุดจะทนน้องนี้ แม่ขู่บุบตี๋ ไปบ่มสอนลี้ ตี้ร้านก๋วยเตี๋ยวปานี ปาเขาทราบฮู้ ก็สอนวาจี บุญคุณแม่มี อย่าถืออย่าต้าน แม่ป้าปานีก็ว่า จ้างมันเต๊อะ อย่างใดเปิ้นก็แม่ ลูกเหย เปิ้นฮัก เปิ้นก็หื้อเฮาได้เกิดมาเป๋นคน มืนต๋าผ่อโลก เฮาได้เป๋นคน ย้อนว่าเปิ้นโปรดหื้อเฮาได้เกิดมา ในร่างก๋ายของเฮาเนี่ย ธาตุสี่ ดิน น้ำ ลม ไฟ แบ่งของป้อมาเกิ่งนึ่ง แบ่งของแม่มาเกิ่งนึ่ง น้ำในร่างก๋าย ก็คือเป๋นของแม่หมด น้ำเสลด น้ำหนอง น้ำหู น้ำต๋า น้ำเลือด น้ำยาง อันนี้เป๋นของแม่ ถ้าเปิ้นบ่หื้อเฮามา เฮาเกิดมาก็พิก๋านลูก ป้อหื้อมาซึ่งดูก ซึ่งเอ็น ซึ่งขน ซึ่งหนัง ตี้สิ่งตังหลายนี่ป้อเป๋นคนหื้อมา คุณป้อคุณแม่จริงๆ เต้าเดียวกั๋นหมดลูกเหย คุณป้อมี 21 คุณแม่มี 12 แม่ได้อุ้มต๊องประมาณเนี่ยหยังเถิงว่าอายุ เนี่ยหยังว่าคุณเถิงน้อยแหละป้อ จริงๆ มั่นใจ๋นะลูกเน่อ ป้าปานีก็สอนจะดีนะ จริงๆ 12 กับ 21 เลขเดียวกั๋นลูก คนเฮาเกิดมาแล้ว 12 เมื่ออายุ 12 ฮู้ก๋านฮู้งาน ตักน้ำต๋ำข้าว แม่นก่อ อี่ป้ออี่แม่เฮาเป๋นละอ่อน อ้อ ฮู้มีบ่าปาเฮงละ ตักน้ำต๋ำข้าว ล้างถ้วยสวยจ๊อน จ้วยงานแม่เหียก่อน เมื่อจ้วยงานแม่ปุ๊บ อายุ 18 19 20 ถ้าเป๋นแม่ญิงมีลูกมีผัว ก็เยียะไฮ่ใส่สวน เยียะไฮ่ใส่นา หลกกล้าหว่านกล้า เป๋นงานป้อจายเฮาก็ฮู้ได้ทำได้ ถ้าเป๋นป้อจายก็ไปบวชไปเป๊กเหียก่อน อันนี้คือคุณของป้อของแม่ลูกเน่อ บ่ใจ้ว่าป้อแม่บุญคุณบ่เต้ากั๋น จริงๆ เต้ากั๋นหมด แต่เปิ้นหื้อซ้ายคุณแม่ก่อน เฮาเป๋นแม่ญิง ลูกบ่ต้าไห้นะลูกเน่อ บ่ต้องเสียอก บ่ต้องเสียใจ๋ แม่ปาเนี่ยจะดูแลผ่อเอา บ่เป๋นหยัง สอนปานีก็เป้าเอานางนงคาน น้องนงคานก็ไห้เนาะ วันนี้ปะใส่ไอ้ตี้ ไอ้ตี้ ไอ้ดีนะ แคบไข วันนี้ไปปะกั๋นเจียงใหม่นะไอ้เนาะ แม่ป้าปานีก็สอนจัดดี เกิดความฮัก ด้วยความขุนนา ก็เลยสอนนางก็เข้าใจ๋ บ่จังแม่ บ่โขดแม่ บ่เกลียดแม่ เนี่ย คนเปิ้นสอนดีนะ บุญคุณแม่มี อย่าถืออย่าต้าน หื้อกลับไปเฮีย เข้าจ้องเข้าบ้านเน่อ ตั๋วนงคานลูกรัก นับต่อนั้นมา ก็กลับสำนัก นางเลยบ่เฮียนใดๆ เพราะว่าแม่นั้นห้ามปรามใส่ใจ๋ เซาะหาตังค์ใบส่งหื้อปี้เจ้า อ้อย เลยบ่ไปเฮียนหนังสือ หยุด จบตึก ม.4 จบ ม.3 แล้วจะขึ้น ม.4 ม.5 จบ ม.ป๋ายสักกำ โสกล่าวเถิงญาดา ออกเฮือนออกเหย้าไปอยู่โรงเรียนหอพัก ซ้ำใจ๊เงินหลายก็จ่ายเงินนัก ไปเฮียนบ่เฮียนสักหลาย ซื้อแป้งซื้อลิป แต่งตั๋วเฉิดฉาย ตวยหมู่ป้อจายแม่ญิงเปื้อนห้อง ตึ๊ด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  เอ้อ น้องญาดาคนดีของแม่ ไปเฮียนหนังสือเล่น ไปซื้อแป้ง ซื้อลิป ซื้อครีมมาแต่ง เขียนปากเขียนคอ เขียนคิ้วเขียนต๋า เออ อันนี้สันสวยก่อเธอ เอี้ยเนาะ อันนี้เปิ้นว่าสวย อันนี้เปิ้นว่างามซื่อกั๋น เออ วัยรุ่นลูก เออ แต่งเนื้อแต่งตั๋วอวดโชว์กั๋น บ่ฮู้ว่าแม่ตุ๊กเปียงใด บ่ฮู้ว่าน้องตุ๊กเปียงใด แน่ ญาดานี่ทำตั๋วบ่มีศักดิ์ศรี เป๋นนักเฮียนแต่บ่เฮียนหนังสือ นี่ ไปเฮียนบ่เฮียนสักหลาย ซื้อแป้งซื้อลิป แต่งตั๋วเฉิดฉาย ตวยหมู่ป้อจายแม่ญิงเปื้อนห้อง บ่ปอเดือน ก็เตียวจ้องจ้อง มหาวิไลแม่ไทย มหาวิไลแม่ไทย ว่าลูกนี้เฮียนต้องจ่ายต้องใจ๊ ผ้าครัวก็ได้ซื้อเอา เก่าแล้วบ่ใจ๊ น้องนี่อายเขา แม่ซื้อหื้อเฮา เปลี่ยนใหม่หื้อเจ้า อี่แม่ อันน้องตึงจ๋ำไปเฮียนหนังสือนะ โต้ เปลี่ยนฝูงของน้องอะ เปิ้นเฮียนหนังสือ เปิ้นมีผ้าใหม่ครัวใหม่ กระโปรงเป๋นเก็บเป๋นเก็บนะ โต้ อันใดเปิ้นก็เป๋นลูกคนมีตังค์ ถ้าอี่แม่บ่เปลี่ยนหื้อนะ น้องตึงจ๋ำไปเฮียน นี่ คู่แม่ละ แต่งตั๋วอย่างใดก็มี แต่งตั๋วอะเละไว้ คู่ป้อ เออ คู่แม่ แม่ก็ไปคู่น้องทำงานแหม โอ้ น้องนี่อายเปิ้นต๋าย เปิ้นจะเล่าลูกว่าลูกย่าวิไล เป๋นคนแม่เลี้ยงมีเงิน เป๋นแม่ก๊านายขาย ผัวต๋ายละซ้ำมาซิกไว้หื้อนั่นหนา เออ เป๋นจะใดมาแต่งเนื้อแต่งตั๋วอย่างคนมีอยู่มีกิ๋น อันน้องตึงจ๋ำไป เนี่ย เอาเป๋นข้อกังขา เอาเป๋นข้อขัดใจ๋แม่ จ๋ำเป๋นกะ นางวิไลก็ตวยใจ๋ลูกโลด ของเก่าบ่ใจ๊ น้องนี่อายเขา แม่ซื้อหื้อเฮา เปลี่ยนใหม่หื้อเจ้า ญาดาอู้กำออดอ้อนกอดเฝ้า แม่ก็ตวยใจ๋ใฝ่มาก จกเงินจกทอง บ่คิดแค่มคัก นางขอเต้าใดบ่ปอ ก้ากิ๋น ก้ากิ๋น ก้าอยู่ ก้ารถ ก้าหอ นั่นหนอนี่หนอ หลายอย่างหลายต้าน ใส่แว่น ปกติใส่กับเล่นคอมครับ ไอทีครับ ไอทีครับ อันจะบา อันใส่ไปตังนอก หลายอย่างหลายต้าน ตกปั่นกองภพ ก็เตียวจันจัน มหาวิไลแม่จัน ลูกญิงก็มา ลูกจายก็มา ว่าลูกใก้จบแหม 2 ปี๋นั้น เฮียนสูงหลายขั้นเวลา ข้าสะปะเน่อเจ้าแม่จ๋า กองภพก็มาหวานล้อมอ้อมข้าง เอากำว่าเฮียนนั้นมาออกอ้าง แต่มันแอ่วพรางเตียวไล่ กิ๋นเหล้ากิ๋นยา เล่นจั่วเล่นไพ่ โรงเฮียนบ่ได้สนเลยหั้นแน่ วิไลบ่ฮู้อวดอู้เปิดเผย ว่าลูกนี่เหยจะจบวันหน้า แม่ ผมจะจบแล้วนะ แหมเทอมเดียวผมก็จบละปริญญาตรี แม่จะเป๋น ลูกจะเป๋นหยังอี่แม่เนี่ยไว้ใจ๋ได้ จะทำงานหาเงินส่งเงินหื้อแม่ ส่งลูก ส่งผมเฮียน แม่บ่ผิดหวังแน่ แม่ครับ ผมขอตังค์แหม 3,000 เป้าเอาแม่ แล้วแม่ก็ โอ้ อาย จะจบแล้ว แหม 3,000 ไปยากหยัง เออ แม่จะไปขายของวันนี้นะ แม่จะเฟิ่มห่อขนมแหม จะค่ำมันอี่นงครานเอาไปล้างถ้วยบานหยาบปานี้ หื้อเบิกล่วงหน้าก็ได้ อิโล ค่ำคู่เข แม่กับน้อง จะจบวันหน้าเฮียนดีมีงาน ใผบ่เต้าค่ายามเมื่อเวลานางฮ้าน เพราะนางขายของแต่เดิมก่อนนั้น แม่เฒ่าสอนปั้นสืบมา ข้าวหนมข้าวต้ม ผักไม้ใส่หา มีสวนมีนา ก็ปอมากกว้าง ยามลูกมาขอปิ๊กบ้านตี้สร้าง ขอเงินขอตังค์ทุกครั้ง นางก็หื้อไปบ่จั้งบ่ยั้ง จ๋นปอบ่ลังคิดก่อย มีครั้งนึ่งนั้นลูกเขามาฝอย ก้องภพหันหอยแต่งเรื่องกำอ้าง หลังจากนั้นขอ 1,000 ได้ 1,000 ขอ 3,000 ได้ 3,000 ขอเต้าใดได้เต้าอั้น จากตี้ว่าไปเฮียน บ่เฮียนหนังสือละ เริ่มติดก๋านพนัน เริ่มติดเปื้อนติดฝูง กึ๊ดวางแผนได้ โอ้ แม่กูตึงมีตังค์ ตี้มีปะเล่อ บ่เต้าห่วงเซล ข้าจะไปบ้านเฮานี่ จะไปจุเอาตังค์แม่ ถ้าบ่ได้จุมันขายตี้บ่า เอี้ยเนาะ จุขายตี้ขายหน ตั๊ดเถอะ กูจะมาเล่น กูจะเปิดบ่อน เปิดบ่อนในโรงเรียน นอกโรงเรียน มันจะเหลือเฮาไปไหน โต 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 เอ้ย กึ๊ดไปตางก๋าน เปิ้นว่าก๋านพนันเป๋นหนตางแห่งความฉิบหายโลก บ่อนพนันเนี่ย ในอเสวนา เปิ้นตึงว่าโล อย่าคบคนพาลน่ะ อเสวนา มงคล 38 ประก๋านน่ะ เรื่องนี้พระพุทธเจ้าห้ามตี้สุดนะ อี่ป้ออี่แม่ ก๋านพนันขันต่อนี่นะ เล่นถั่วเล่นโป๊ ไพ่เก๊าไฮโลบ่าแก้วนี่นะ หีสะปะ เปิ้นตึงห้าม ก้องภพหันหอยแต่งเรื่องกำอ้าง ติดเปื้อนติดฝูง ก๋านพนันสร้างหมดหนตางเจ้นนั้น เลยรวมหัวกั๋นมาอู้บุญกำ ว่าลูกใก้จบเต๋มที แหมปี๋หน้า นี่ก็แหมปี๋ ธุระลูกมีใจ๊เงินบ่น้อย ก้องภพว่ากำอย่าดาติดถ้อย ก็สุมกำล้มว่าเป่า ปี้อ้ายวาดน้อง ล่ะ น้องยาดาก็แซ่มเสริม เออ แม่ก็นึกว่าเป๋นความจริง สองปี้น้องปากั๋นสุมหัวหลอกแม่ แม่วิไลว่าอดใจ๋เล่า แม่ขายของเข้าตึงวัน ช่วงนี้ลำไห้ แม่ก๊ากุมวัน หมุนเงินบ่ตัน อิดกั๋นถ้วนหน้า จะเยียะจาใด ลูกทำเหนื่อยหน้า แต่งงอนมารดา ค่อยๆ ว่ากั๋นบ่มีเงินปันเงินร้อย ลูกตึงบ่ไหว้ไปเฮียน ยาดาก้องภพ แต่งฮบว่าเจือน เป้าอู้แวดเวียน แม่อยู่จ้องจ้อง ถ้าอี่แม่อู้อี้ก่ำเฮียนก็ได้ก่ะ จ่างมันหยัง เรื่องเต้าอี้แม่จ้วยบ่ได้ ตึงจะจบนี่ละ เออ วิดมือหน่อยเดียว แม่บ่ต่อไม้แซ่กะ บ่ต่อก้อม บ่ต่อโต๊ะ บ่ต่อเกินหื้อลูกกะ กระทำใจ๋แม่อ้อ เอ้ย อู้เป๋นกำ เหมือนขดเหมือนงอนเนี่ย คนเฮามันจ่างลูก จ่างเป้า จ่างเอาเงินคนเป๋นป้อเป๋นแม่ แม่ก็จ๋ำเป๋นตวยใจ๋กะ แม่อยู่จ้องจ้อง นางวิไล บ่คิดลงปอง บ่ได้ตี้ต้องไปนัก เลยอู้ว่าได้เพื่อลูกตี้ฮัก แม่จักเอาให้นาจ๋ำนำ หวังอนาคต ลูกเจ้าสองกำ แม่จะกระทำหื้อลูกจ๋นได้ ส่วนนางนงคาน กึ๊ดหันแฝกไท้ เตือนสติไปแม่จัน นงคานกึ๊ดคนเดียว น้องลาว่า แม่ แม่กึ๊ดดีละกา ลูกจะเฮียนต่อ แม่ย่ำส่งเสริม ปี้อ้ายกับปี้เอ่ยก่ำลังจะจบนี่แล้ว จะใจ๊เงินอย่างนั้นเหลือ มันเป๋นไปบ่ได้ละ แม่กึ๊ดดีละกา ขายสาลีนอนสาด ไฮ่นามันหนุนหัวนี่นะ เปิ้นจะวางขายอย่างถ้วยอย่างจ้อนนะแม่ เปิ้นจะวางขายอย่างสร้อยอย่างทองนะ ไปมาปาก มึงสอนใผนี่แม่มึงนะ อี่นงคาน นี่แม่มึงนะ ก็มึงจะเป๋นแม่กู ฮะ เรื่องหยังลูกคนดีของกูจะเฮียนน่ะ ใก้จะจบอะ มึงมีสิทธิ์หยังมาสั่งมาสอนน่ะ มึงไปตางใดก็ไป เสือกดี ไป นี่ เออ ไล่ลูกหล้า ลูกหล้าห้ามกระตึ้มฟัง แต่เตือนสติในกระได เตือนสติไปแม่จัน ก๋านเอาตี้ดินตี้สวนเฮานั้น ไปเป๋นก้าหลันกู้เงิน มันตกปางซ้อย เบี้ยฮ้อยแบ่ง สีขายสาดก็บ่มี จะปูกิ๋นข้าว มันตกปางซ้อย เบี้ยฮ้อยแบ่งสี ขายสาดก็บ่มี จะปูกิ๋นข้าว ถ้าแม่ฟังกำ ยังสองปี๋เจ้า จักหันลายเฮาเดือดร้อน ก้องพบยาดา ก็มาอู้ย้อน ผิดใจ๋ว่าอั้นเต๋มที ว่ามึงอี่นี่ ข่อยกูดีหลี ก๋านศึกษามีมาว่าหื้อข้า มึงถ้ามาข่อยกูอี่นงคาน กูได้เฮียน แม่นเนาะ อ้ายได้เฮียน น้องดาดาได้เฮียน มึงถ้ามาข่อยอี่นงคาน เฮ้อ ของอย่างมึงว่าหน้าเหี้ยอย่างหมาอี่เจียนี่ เอโล แม่ก็ซ้ำ เออ ฟังอ้ายมันหั้น แหม เป๋นใจ๋กั๋นเขาหมดสามคน แม่ลูก จังน้องหล้า ขัดขวางทุกอย่างทุกตาง เพราะว่าเกิดมาบ่ฮักตั้งแต่ทีแรก เพราะว่าหื้อข้าเขาซ้ำเป่ากำ หื้อแม่ดานา ส่วนตั๋วยาดาว่าเยอะ บ่มีกำว่า ส่วนหื้อยาดาว่าเยาะ บ่มีกำ อู้ดีม่วนเพราะ ว่าน้องใส่ร้ายไหมกำ วิไลแม่ไทยก็โขดตวยต๋าม ว่ากูจะทำมีหยังเกิดขึ้น กูจะทำ กูจะเยียะ ใผจะทำไหม อี่นงคาน มึงไปขุดเอากะโหลงหัวป้อมึงมา ไปขุดเอากะโหลงหัวย่ามึงมา ถ้าย่ากับป้อมึงลุกปะเหี่ยวมานะ มาห้ามมาขัดขวาง กูจะฟังหมดอะ มึงเป๋นลูก มึงอย่าได้ อย่าคิด หุบปากเดี๋ยวนี้ โล เขลูกหุบปาก เขลูกย่างปาก เขเอากะโหลงหัวป้อ กะโหลงหัวย่ามาเป๋นพยาน เอามาขัดขวาง ถ้ามันลากมาได้ ลากคอลุกปะเหี่ยวมา กูจะบ่เยียะ มึงอย่าคิดผยองปองขน ไป ไปตางใดก็ไป ยามกูอู้ดีนี่นา ถ้ากูอู้ฮ้ายแล้วนี่ มึงเจ็บ มึงหลังร้ายแล้วหลาบ หลาบแหละ หลังร้ายแล้วหลอบอะนะ สำคัญจะโดน เออ จะโดนฟักมีด จะโดนปาก จะโดนดุลหลัว ไป มึงจะไป มึงไป หยุด หุบปาก ขัดขวางทุกอย่าง นงคานก็เริ่มหนาปาก เออ อย่างใดก็ป่อยมันเต๊อะ อย่า กึ๊ดไปเจ้าเนาะ ฟังกำกึ๊ดหากำย่า เออ ฟังกำกึ๊ดหากำป้อ กำกึ๊ดหากำปาปานี เออ เปิ้นเป๋นแม่เนาะ ความลวกอยู่ตี้เปิ้น กำกึ๊ดอยู่ตี้เปิ้น เออ วันหน้าจะเป๋นอย่างใด ดอยแม่ฟังกั๋นไปแหม มีหยังเกิดขึ้น มึงบ่ฮู้ตั๋ว ซ้ำกำ ซ้ำตื่น นางกล่าวกำยืนว่าลอ ครับจ๋ำนางนี้ บ่มีม่วนเพราะเอาใจ๋ลูกเก้าญิงจาย ยาดาเมื่อนั้น ก็หมดเสียงใจ๋หนีลงไป ป้อยเข้าบนบ้าน ก็ไปปรึกษาปราณีว่าอันตี้นางทำงานอยู่นั้น ล้างถ้วยซ้วยแก๋ง จัดแจ๋งโต๊ะฮ้าน นางคอยบักบั่นทำงาน เถิงบ่ได้เฮียน ก็บ่ละก๋าน จบ ม.6 มันก็ดีเสียงท่าน อดกลั้นจ๋นหื้อจบ ม.6 เนาะ จับต๋ายามอายุขวบคันของตั๋วนงคานน้องไทย ได้จ้วยปานีขายของเก็บไว้ บางทีก็บ่ได้มา เพราะก๋านตางบ้านต้องทำแน่นหนา แม่มารดาก็ว่าสั่งห้าม เมื่อนางได้ตังค์บ่ แม่บ่จ่มซ้ำเลย เป๋นอารามดีย้อน ถ้าว่าออกบ้านไปได้ตังค์ก็ลูกนงคาน ถ้าบ่ได้ตังค์มาก็อี่นงคาน เออ แม่ก็ยังจะได้ บ่ แม่บ่จ่มซ้ำเลย เป๋นอารามดีย้อน เยียะก๋านบ้านเสร็จ ตั๋วเจ้ายอดม้อน มาล้างถาดถ้วยเหมือนเดิม บุญเก่าส่งโยน มาตันส่งเสริม ลูกก้าคนเดิม เป๋นจายใหม่นา อิโลน่ะ กำนั้นนงคานจะปะตั๋วกู้เวรกู้กรรมแล้วนะ อี่ป้ออี่แม่ โล เนี่ย คนเฮาเปิ้นว่าคนดีย่อมปะคนดี ไปเป๋นลูกจ้างล้างถ้วยอันนางปานีล่ะ แม่ป้าปานีล้างถ้วยตึงวัน ตี้ล้างถ้วยบ่ปอ เจ็ดโต๊ะ เจ็ดโต๊ะบ่ปอ จัดแจ๋งแป๋งเฮือน ล้างซักผ้าซักครัวเผียเปิ้นหมด ป้าปานีก็เอ็นดู ฮักส่งจ๋นจบ ม.6 ก็จ้วยกั๋นหั้นตึงวันตึงวัน เนี่ย กรรมจักมาเถิง คนเฮาตั๋วกรรม ตั๋วโป๋ละนะ อิโล คนเก่าตั๋วโป๋ละนะ ตั๋วกรรม เออ เกิดมาจาตินี้บ่มีตั๋วโป๋ ต๋ายเมื่อตกโต ตั๋วใดก็จ้อย อย่างคนตี้เปิ้นมีกู้ เออ เกิดมาจาตินี้บ่มีตั๋วโป๋ ต๋ายเมื่อตกโต จาตินี้เคิ่นเฒ่า อิโล นงคานมันก็ล้างถ้วยส่วยจ้อนของมันไป เออ ลูกก้าคนเดิม เป๋นจายใหม่นา ดูมีภูมิฐาน กีบมันเสื้อผ้า นั่งกิ๋นก๋วยเตี๋ยวหลายครั้ง หันใส่นงคราน ใจ๋หวั่นติดค้าง เปิ้นเป๋นนายห้างในเวียง อะโตโตโต เป๋นว่านายห้างมากิ๋นก๋วยเตี๋ยวร้านป้าปานี ฟังกำอู้ย้อมพร้อมตึงน้ำเสียง นวลสำเนียงนงคานผู้ต้าน ก็แต่งไปถามปานีว่าอั้น ใค่สำคัญพร้อมพราก ปานีก็อู้ฟังแหมคัก และถามว่าคุณบ้านใดล่ะ คุณอยู่บ้านไหนเหรอ อิโล ป้าปานีถาม อ๋อ อยู่ไม่ไก๋ไม่ใก้หรอกป้า ผมคนในเวียง อิโล ก็มาเยียะหยังเพ อ๋อ มาติดต่อซื้อของ เป๋นผักเป๋นไม้กับป้า เปิ้นมีขายตังใด เป๋นป้อก๊าตังใด เป๋นอันผมได้เป๋นบล็อกเกอร์ใหญ่ อิโล จะเอาเจี้ยมแตงมาลง จะเอาเจี้ยผักกาดมาลง จะเอาเจี้ยกะหล่ำมาลง ผมมาลงแล้วปุ๊บ ผมก็จะเอารถมาซื้อนะ ป้าปอจะฮู้ก็ อ๋อ น่าเถิงว่าป้าหันอยู่บ่อยๆ อิโล เลยมากิ๋นก๋วยเตี๋ยวร้านป้าเนี่ย เออ อ๋อ ก็ดีโล บ้านเฮานี่ก็งานเกษตรปะเลอหยัง แม่อี่นงคานนั่นโล อิโล นงคานได้ป้า เขาก็ล้างถ้วยหื้อป้าเนาะ ฮะ จื้อนงคานกะ เอียนล่ะ จับต๋ายามเปิ้นคนเฮาจะได้ปะกั๋วตั๋วกรรมตั๋วเวรเหรอ แม่มันก็เยียะไฮ่ใส่สวนโล นายเอ๋ย เออ ก๊าๆ ขายๆ ตวย เอ้า ก็ถามว่าอยู่บ้านใดเมืองใดก็ฮู้ ก้อมฮู้ย่อยกั๋นละ และถามว่าคุณบ้านใด บ่ใจ้คนนี้ คงคนบ้านไก๋ หันมาหันไปหลายหนหลายตาง เลยถามจื้อไม้ ปอได้บอกอ้าง ถามหาญิงนางนาฏน้อง เขาจื้อนงคราน บ่มีเปื้อนป้อง ขยันหมั่นสร้างนานา แม่เขาบ่ฮัก ไม่ให้ศึกษา จบ ม.6 มา จ้วยป้าอยู่บ้าง อ๋อ เขาจื้อนงครานนี่เหรอ มาจ้วยป้านี่แหละ เป๋นลูกจ้างไม่ประจ๋ำนะ ไอ้หล่อนแม่เขาไม่ค่อยให้มา มาฟ้องไม่มาฟ้องเนี่ย เอามาล้างถ้วยตวย เอ้ย มาซักผ้าตวย อีหล่อ คนเฒ่าเนาะ อู้ เริ่มเกิมกำ ไทยๆ เมียงๆ เออ เปิ้นจื้อนงคราน เอาจื้อนงครานเหรอครับป้า เออ ทำไมแม่เขาไม่รักล่ะ อีหล่อ โอ้ ป้าจะเล่าเก๊าให้ฟังนะ อีหล่อ เล่าหื้อเปิ้นฟัง ป้อมันน่ะต๋าย ไม้ลอใส่หัว แม่มันก็เลยจังว่าป้อมันต๋ายย้อน อ๋อ มันไม่ใช่ความผิดของเด็กเนาะ เออ แล้วเปิ้นก็อู้กั๋น เออ นั่นแหละ ป้าก็พูด เออ ป้าก็ว่าอย่างนั้นแหละ แล้วหลังยายบัวไขลักไขหัวก้า วันนี้ท่านอาจ๋ารย์เสน่ห์กาหลงไปกิ๋นยาผิดซองเหียก้า ไทยๆ เมียงๆ ปะแลดไปปะแลดมา โอ้ เอาม่วนนี่ป้อไอ้แม่นเนาะ เดี๋ยวบึกต๋อนไห้ บึกต๋อนไขหัวเนาะ ไขหัวตวยฟ้องไห้ตวยฟ้องอาก๋านเนาะ อ๋อ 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 เข้าใจ๋ละ เออ ละ จบ ม.6 มาจ้วยป้าอยู่บ้าง ป้อเลี้ยงได้ฟัง ตี้ป้านี้อ้าง สงสารยิ่งนางยิ่งนัก ซ้ำจากตี้มองเลยก๋ายเป๋นฮักอันละ บ่กล้าเปิดเผยใดๆ ป้อเลี้ยงไพฑูรย์ อิเหล่อ เปิ้นจื้อไพฑูรย์น่ะ ป้อเลี้ยงไพฑูรย์ลวดเลยหันใจ๋ ก็มาแอ่วใจ๋ทุกวันเมื่ออัน จบเหมาะปอกำ มาเถิงหลอดคัน หลายเดือนหลายวันหลงฮัก เลยอู้ปานีว่าจี๋ถามตั๊ก จะมาใหม่อันพรุ่งนา ยามแลงบ่ค่ำ ผมจะแวะมาหา บ่ดีล้อมนา ข้างควายกิ๋นหญ้า อิเหล่อ ป้า เดี๋ยวผมจะมาแอ่วหาแหมใหม่เด้อ อิเหล่อ บ่ดีล้อมนาข้างควายกิ๋นหญ้านะ เปิ้นว่ามันไม่ดี แล้วไปว่าจะอั้นเปิ้นเลยอ้าง อิเหล่อ เขาบ่น่ะ ของเปิ้นมีแล้ว เฮียเปิ้นมีสาย มันดีสบาย เถิงกึ่งเข้าบ้านกา โอ้ มันไปมีหยังเถิงวันนี่ มีก๋านล้านกับบ้านมาอันนั้นกะ ป้อเลี้ยงเหย แม่มันบุบแล้วเหลียหมูเหลียหมาก่อน ป้ามันจะไปจะหล่นไปเอ็นดูมันน่ะ หล่นไปอุ้มเอาอะ เออ อย่างเปิ้นว่า เอ็นเนาะ เออ ต๋าหันดายเหมือนงอยหันหญ้า เออ ฟัดหนไปมาแหวดหัว เอ็นเนาะ ของเปิ้นมีแล้ว มันไปมีลูกมีผัวหยัง อายุมัน 10 ป๋ายอยู่ 18 19 จบ ม.6 วันนี้ก็จ้วยป้าเยียะก๋านนี่ อ๋อ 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 ก็เข้าใจ๋แล้วป้า เยียะ จะแวะมาหา บ่ดีล้อมนา ข้างควายกิ๋นหญ้า ป้านี่ใค่หัวก็พยักหน้า ต๋ามราคากาย้อม นับแต่นั้นมา เจ้าลาหลังก้อม มาแอ่วอู้อ้อมตึงวัน จับวันนึ่งนั้น หันทีหันก๋าน นายหันนุ่งขานล้างถ้วยจองจอง ทำเป๋นตั๊กถาม อู้กำขิงของ กล่าวลำลองแต่งตาก พอดีหันนางนุ่งขานล้างถ้วยหันค่องแข้งค่องแข้ง อิเหล่อ แต่งกิ๋นก๋วยเตี๋ยวแล้ว ต๋ามหลักเปิ้นกิ๋นแล้วเปิ้นใจ๋เฟี้ยวเนาะ ลูกก้า อิเหล่อ ปูนี่กะเต้าป้อเลี้ยงไพฑูรย์ แต่งเอาน้ำก๋วยเตี๋ยวไปถอก ลงป๋ายาเปิ้นเสี้ยง อ๋อ ฝากล้างให้หน่อยเด้อ อิเหล่อ นุ่งขานก็เหลียวหน้าหาใผ เหลียวหน้ามานึกว่าเป๋นเสียงแม่เลี้ยง ใจ๋สักกำ อู้กำขิงของ กล่าวลำลองแต่งตั๊ก ว่าน้องจื้อหยัง นางจดต๋าคัก ก้มหน้าล้างถ้วยคนเดียว สาวน้อยนุ่งขาน ก็บิดหน้าเหลียว หันเป๋นป้อจายรูปร่างสูงตัง ขาวหล่อผิวพรรณ ก็ได้ตอบอ้าง น้องบ่กึ๊ดตางอย่างนั้น ก็อู้จ๋าไป เป๋นข้อเป๋นจั๊น ถามไถ่หลายต้านนานา น้องจื้อนุ่งขาน อ้ายต้านถามจ๋า เป๋นลูกจ้างมาล้างถ้วยปี้อ้าย น้องเป๋นลูกจ้างมาล้างถ้วยค่ะ ปี้สังจาน้อ มีสังจาน้อ นางก็เบี่ยงใจ๋ บ่เดียมบ่อายคนตุ๊ก บ่ได้สนใจ๋ ก็เลยนั่งลุก มีหยังจะใจ๊เจ้ากา อ๋อย เนี่ย มีนิสัยคนดีเนี่ย เปิ้นว่าคนเฮาจะลวก ลวกมาแต่ผ้าอ้อมปอก คนจะวอกมันตึงวอกตั้งแต่เต้าน้อยเต้าต๋าย เปิ้นตึงว่านะ โอ้ อันเนี่ยหยังเจ้า น้องได้เนี่ยหยังเลอะเทอะไปก่อ เออ เนี่ยหยังบ่ดีไปก่อเจ้า จะต้องก๋านหยังเอิ้นได้นะเจ้า เดี๋ยวป้าเปิ้นลืมนั่นลืมนี่ บอกน้องได้เน่อ เอ็นเหรอ โอ้ พลาดพเลดลูก มีหยังก่อเจ้า เอ็นน่ะ มีสังจะใจ๊เจ้ากา หันมาแต๊วๆ คนตังใดหา นางเจรจาว่าตี้ตอบสาย ส่วนไพฑูรย์ก็จะบอกให้ว่าต๋ามลายเงื่อนเก่า อ้ายอยู่ในเวียง สำเนียงหลอดเต้า บ่จุหลายเจ้าอี่นาย อ้ายเป๋นป้อก๊า ซื้อของไปขายมาหันอี่นาย ขยันหมั่นสร้าง เสียดายตั๋วนาย จักมีกั๋วอ่าง อ้ายมันคนพรางเบาเขิน นี่เหรอ บอกไปต๋ามนั้น อ้ายเป๋นป้อก๊าครับ อ๋อ มันก็มากิ๋นก๋วยเตี๋ยวนี่ตึงวัน เอาต๊องมาฝากกับป้าเปิ้นเนี่ย อีแล้ว อ๋อ เสียดายเนาะ น้องเปิ้นมีแฟนเนี่ย ถ้ามีแฟนอ้ายจะขอจีบแล้วนี่ อินแล้วเนี่ย คารมคมหอก ป้อจ๋าป้อจายนะ ได้นับหลงนะ โอ้ ไปว่าจะอันนงคานมา ผมเจฮู้ ขี้หมูขี้หมาอะ ขี้หมูยัดต๋า ขี้หมายัดดังไปอะเนาะ มันบ่จะได้สนใจ๋เรื่องนี้หรอก โอ้ บ่เขินบ่แค้นยำหัวนี่เนาะ เปิ้นมีกั๋วข้าง อ้ายคนวันพลางบ่าวเขิน ปอ 25 ปี๋ อยู่มาแต่เนิ่น ใผตึงบ่เอิ้นเอาไป มาหันนงครานหน้าหมดต๋าใส อายุเต้าใดแล้วตั๋วน้องเนา เปิ้นลังจะมีคนตี้อยู่เฝ้า แต่งถามสำเนาว่ายอม แต่ว่าไพฑูรย์ฮู้แล้วพร่ำพร้อม เพราะได้สืบถามปาณี นงครานนาดน้องตอบทองว่าจี ว่าน้องบ่มีกู้คิดกู้สร้าง อายุ 19 บอกกล่าวต๋ามอ้าง จบ ม.6 พลางเต้านั้น นางก็อู้ซื่อเนาะ น้องอายุได้ 19 ครับเจ้า จบ ม.6 แล้วทำงานต๋ามบ้านเนี่ย จ้วยแม่ ว่าเปิ้นเฒ่าละ เนี่ย กำบอกว่าแม่บุบแม่ตี๋นะ คนเฮาเปิ้นฮ้องว่า ภายในบ่ดีนำออกลูก ภายนอกบ่ดีนำเข้า แต่ว่าไพฑูรย์นี่ฮู้จากป้าปาณีละหมดกู้อย่างกู้อันน่ะ เนี่ย คนเปิ้นศึกษาดี คนเปิ้นมีความฮู้ บ่ต้องเฮียนสูง แต่เปิ้นฮู้ก๋านวางตั๋วในสังคม อี่ป้ออี่แม่ บางคนเฮานี่นะ มีหยังอู้เปิ้นหมด ภายในบ้านในจองตั๋วมีหยังเอาไปเล่า เรื่องนอกบ้านเอามาเล่าในบ้าน มันจะดีโล เปิ้นว่าฮับประตู๋บ้านใผไปมันๆ เต๊อะ กำปากคนเฮาลมดำลมแดง แหงเต้าลมปากนับได้นับเล่า เก้าเต้าวีป๋ายเต้าปี๋ เอาไปเอามาเนี่ยจะมาเสี้ยงตังค์ ใจ๋ตี้มาถูกไหมปากไหมคอ ย้อนกำปากคนเฮาเนี่ย มันจะว่าฟังได้นะ อี่ป้ออี่แม่ มีสาระ มีความคติแฝงอยู่ในใจ๋ตวยเนี่ย อี่ป้ออี่แม่เนาะ 19 บอกต๋ามอ้าง จบ ม.6 พลางเต้านั้น แม่เจ้าขัดขวาง บ่ได้เฟื่อฟัน เปิ้นขางทุกด้านทุกปาย ส่งปี้กับอ้ายเฮียนต่อขยาย เมื่อ 3 เดือนไป ขายตี้หมดจอน น้องตุ๊กทำงานตะล่อนตะล่อน ได้บอกนายมอนปี๋นี้ เมื่อตั๋วนงครานได้จะบอกจี้ ก็ล้างถ้วยถาดจานชาม นับตั้งแต่นั้นไพฑูรย์ติดต๋าม มาแอ่วถาบถามบ่ย่างบ่จ้าง มาแอ่วหาติ๊กๆ แล้วกั๋นนั้น มีฟักก็มา มีฟักก็มา เอาแล้ว ป้อก้าจะเอาปูทุน เอาทุนมาตืดปูดตืนเหียก่ะ ปูดตืนกับแม่ก้า กับลูกจ้างแม่ก้า ลูกจ้างก๋วยเตี๋ยว ก็เปิ้นฮักเนี่ยจะได้เนาะ บ่ย่างบ่จ้าง เจื้อเข้าปี๋ สีบ่เป๋นปัง ความหวังแห่งนางเมื่อนั้น คือทำงานหาเงินบ่ค้าน บักบั่นจ้วยแม่ทุกปาย ยามเมื่อวิไลเอาตี้ฝากขาย จ๋ำนำหลายใบส่งสองลูกเต้า เขาบ่ไปเฮียน มั่วสุมออกเข้า สำเลเทเมา อ้ายเก๊า ถูกครูรีไทร์ แล้วคนเฒ่าบ่เข้าใจ๋อะกะ รีไทร์ก็คือก๋านนำออกไป ไอ้โลม บ่ฮู้มาเฮียนละ คัดออก แฮะ ถูกครูรีไทร์ไล่ออกแต่เหล้า เอาแต่เรื่องเหล้าเมายา เอาเงินไปเลี้ยงแม่ญิงเหลือต๋า สาวหมู่ร้านบาร์นั่งดิ้งอิงอ้อย บ่จบ 4 ปี๋ จุแม่ถี่ถ้อย เอาเมียมาคอยอยู่ไว้ เอาละ เฮียนก่ำจบ จบอย่างเดียว เอาเมียมาอยู่ตวยเหีย ครูก่ำหื้อไปเฮียนละ ปาปิ๊กปานมาหาตั๋วแม่ไท้ แม่ปากบ่ได้สักกำ ก้องภพเอาเมียมาอยู่ประจ๋ำ เอามาแนะนำแม่ตี้อยู่บ้าน นางวิไลก็ถามจั้นๆ ว่าเฮียนจบขั้นไหนล่ะ เฮียนเถิงไหนอ้ายเหย แม่ไหนใบปริญญา เอ้ย จั้นปริญญา เฮียนสูงมานะ จะได้ทำงานก๋านดี ก้องภพก็บอกว่าแหมสักปี๋ ลูกมีวิธีหาเงินมาหื้อ เอาละ จุแม่มันเป๋นครั้งตี้สาม เฮียนไปก็หมด บ่อดกำสู่ ลูกหาได้นักกว่านี้ แม่เอาเงินมากว่านั้น แม่เอาเงินมา หื้อตั๋วลูกจันทร์ แฟนฐานะคันบ้านดี ลัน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  ไปจุแม่มัน ว่าแฟนเนี่ยเป๋นลูกป้อเลี้ยงนายห้าง เป๋นคนก๊าคนขาย ป้อเปิ้นมีบริษัทใหญ่ลูก ส่งของส่งผักสดเอี้ย แล้วถ้าแม่เอามาลงทุนเปาะ ถ้าป้อเฒ่านะ อี่แม่นี่หายห่วงเลย แม่นี่นั่งซอยแข้งเก็บสตางค์อย่างเดียวเลย เจี้ยผมนี่ จุแม่เป๋นครั้งตี้สามแล้วนะ จะเป๋นจั่งใด อี่ป้ออี่แม่ ใก้เข้มข้นเข้ามาละ หื้อตั๋วลูกจันทร์ แฟนฐานะคันบ้านดี จะไปสู่ขอวิมลสาวจี อ๋อ จื้ออี่น้องวิมล บ้านเขาคนมีเปื้อนเดียวรวมห้อง ป้อแม่เขาลบเล้าจ้องจ้อง ไปสู่ขอนอนมันไว้ มาเป๋นเปิง มาเป๋นเปิงใจ๋ วิไลแม่ไทย ญิงแม่ไม้หันดี ว่าลูกเฮียนจบ เป๋นศักดิ์เป๋นศรี ตั๊ดตะโรซ้ำว่าได้ดี ลูกไปสมนาไปอู้กะ เจ้าบ้านเจ้าจอง เออ ปี้น้องเจ้าบ้านมันเป๋นแม่ก๊าลูก ลูกข้านะ ถ้าตั๋วเฮียนจบป้อมเนี่ย ได้ลูกอาเสียป้อเลี้ยง เป๋นบอกเกอใหญ่ส่งผลไม้ ส่งผักสดออกตลาดไทยภาคเหนือ สู่ไปสี่ภาคห้าภาค แหมมันน่าออกต่างประเทศปู้นเนาะ ตั๊ดตะโร กูจะใส่ซอยเส้นต่อโซ่ มัดจ้างปู้นเนาะ ยันโล นาฬิกาเต้า เต้าฝาแอปเข้าปู้นเนาะ อีหละ อวดละ อวดละ คำโอย มันตันนั่ง มันตันนั่งฟังยัดแข้งละ ลูกไปสมนาว่าบ้านเขาร่ำรวยเจิดจ๋า ป้อแม่นั้นนาขายก๊า เป๋นนายทุน เป๋นฝักเป๋นซ้า ส่งออกตังหน้าเมืองไทย วิมลอู้เป้าหื้อแม่ไต่ใจ๋ ว่าของอันใดก็มีพร้อมเสี้ยง กองภพเขาดี บ่มีหมองเมียง ถ้าไปอยู่เคียงกับน้อง ลูกไปก็ซ้ำเสริมลูก ขับรถขับรางคาดกระเป๋ากอง เป๋นป้อเลี้ยงสั่งงาน อิดตอดตอดตอด แต่สั่งงานวันต่อวันได้มหาศาล กำว่าหมอกปันไม่ต้องพูด โอ้ย แล้วตังหมอกปันนี่นะ อี่แม่ต่อวันนี่นะ อย่าพูดเลย อยากจะเอ่ยเลย แสนแสน แล้วเป๋นแสนเป๋นล้าน มันอี่แม่ แต่นับเอาหัวมือจะบ่แปลกปันละ ไม่ต้องมาอู้ นับหมื่นนับแสน แม่ก็หูฮู้ว่า ฮู้ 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 แล้วยิ้มย้อย เลยจากกำไป วันผูกลูกไท้ เอาตี้บ้านใดไปวาง เอาแหมแล้ว น่าวิไลเฮ้ย กับเฮือนหลังนี้ไปกู้ตวยกั๋น แม่ฮ้องนงขานยาดาพร้อมหน้า นางวิไลดีใจ๋ดีชอบเจ้าข้า เป๋นสันใดจาจากนั้น ปงกำวานเต้าอี้ก่อนนั้น ฟังกั๋นเป๋นขั้นเป๋นกอน กำลูกอู้เป้าเหมือนดังผีสอน บทละครย่างไว้เต้าอี้ เล่าสู่กั๋นฟังก่อนแลนายเฮย เต้าอี้ก่อนเนาะ อี่ป้ออี่แม่ บทตี้ 6 เวลามันใก้โกนมาเนาะ เวลามันเหลืออีก 10 นาทีตังปายเนาะ จะสรุปหื้อฟังนะ ถ้าใผจะโทรมาก็ทยอยโทรเข้ามาเนาะ เป๋นว่าแม่จะโดนลูกจุหัว ลูกคนตี้จังเป๋นจาใด ลูกคนตี้ก่ำลังตี้จะมาจุ มาหลอก มาลวงเอาลูกใป๊มาจุ จะเป๋นจั่งใด เรื่องนี้มันมีตวยกั๋น นี่ต๋อนตี้ 4 นะ ห้า หก มีหกต๋อนจ้ะ จะเป๋นจั่งใด อี่ป้ออี่แม่ก้อยฟังกั๋นไปนะ ในเนื้อหานี่นะ อันมันสอนใจ๋กะ สอนในก๋านเลี้ยงลูก สอนในก๋านป้าปานีสอนพระคุณของแม่ แล้วกำอู้ของน้องนงคานเป๋นคนจาใด สาธุ ตังแม่เมาะนาแจ้ ชัดเจนก่อจ้า เจ้า ฟังอยู่เนาะ มันเป๋น นี่ยังเปิ้นว่าหมดเนาะ สาธุ แต่ชัดเจนก่อแม่ ตังแม่เมาะ โอ้ ชัดเจน เปิ้นว่าหมด ข้อยบ่เจื้อ บ่ฟังก็ฟังนี่เต๊อะนี่ ชัดเจนก่อแม่ ตังแม่เมาะ นี่ชัดเจนดีเจ้า อ๋อ เช็คสัญญาณชัดเจนอ่ะ สาธุเน่อ สาธุ ตังสันก๋ำแปง ร้องวัวแดง ชัดเจนหรือไม่ เออ สาธุเน่อ วันนี้ก็ไปเจียงใหม่มาเน่อ วันนี้ไปดอยสะเก็ด ไปดอยสะเก็ด แม่น วัดป่าเหมือด สาธุเด้อ โยมยายพรเด้อ ถ้าใส่อย่างนี้จะนี่เหรอ ชัดเจนแล้วไหมล่ะ เอ๊ะ บวชนะ คนไหน ฮะ เปิ้นบวชจักเปิ้นนี่ ไอ้ตุ๊หลง ก็บ่ฮู้นะ แม่บ่ฮู้กับเขาเด้อ แล้วอาจ๋ารย์ เอ๊ะ แล้วจะเจ๊กับแป้งเนี่ย เออ งานศพ งานครูบาอินทร์เพชร งานปลงศพ สาธุเด้อโยมแม่เด้อ เจ้า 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 คนน้อยคนนิดเนาะ สาธุ เจริญพร เออ ดู เออ บอกมา มาแค่ อัน เอาหัวเตียง มึง อันส่งหัวยังได้ดี ได้ดีกว่าเนอะ เออ อันนี้เสียงยายซิมล่ะ ตังนักความเนาะ เจ้า เจ้า เออ วันนี้มันจะได้ไห้อย่างวันนั้น วันนั้นไห้ป้อมขืน อย่าเอาต๋ายละ ไห้สะอึกสะอื้น เป้าตั๋วเก่าตึ้มดักกะ สาธุเนอะ ยายเนอะ เอาให้มันได้ดี ได้ดีแบบปี้น้องมัน ซ้ำแม่งคนเดียวจัง ส่งตั๋วคนเดียว สาธุ สาธุเนอะ หาคนเดียว ส่งตั๋วคนเดียวก่อน ได้ นั่นน่ะ นั่นน่ะ ได้ดี ได้ดีก่อนเนาะ เออ ฟังไปนะยายเนอะ สาธุ สาธุ เจ้า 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 เออ เป๋นก๋ำลังใจ๋ทุกท่านเลยเจ้า สาธุเนอะ สาธุแม่สุแก้ว ศิลาพร เจ้า กราบไหว้สาเด้อต้านพระอาจ๋ารย์เจ้า บ้านโฮ่งชัดก่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ เออ ชัดเจนแล้วแม่เนาะ 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเด้อเจ้าเด้อ เออ สาธุ วันนี้ฮ้อนเนาะ ก๋ำลังเข้มข้นเนาะ สาธุเนอะ ฟังไปนะแม่เนอะ เจ้า ติดต๋ามอยู่เด้อ ทุกวันอาทิตย์เด้อ สาธุ ต้านพระอาจ๋ารย์เจ้า สาธุ เจริญพร เจ้า กราบไหว้สา สาธุ สาธุ เฒ่าเปิ้นฟังกั๋นนักกั๋นหลายเด้อต้านพระอาจ๋ารย์ สาธุเนอะ ทักทายไปตางบ้านโฮ่งปี้น้องละปูนเด้อ เจ้า เปิ้นฟังกั๋นนักทุกหลังคาเฮือนเด้อเจ้าเด้อ สาธุ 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 กราบไหว้สา สาธุ สาธุเด้อเจ้าเด้อ สาธุ ตังเสริมงามโยมแม่วิน เจ้า กราบไหว้สาเนอะพระอาจ๋ารย์ วันนี้ฮ้อนก่อ ฮ้อนพระอาจ๋ารย์ ฮ้อน ครับ อ๋อ สาธุนะแม่เนอะ ชัดเจนนะแม่เนาะ ชัดเจนนี่เนอะพระอาจ๋ารย์ อ๋อ โยมแม่หยังก่อว่าเจ้าก็ไปมาเจ้าดอยสะเก็ด โอ้ มาปะกั๋นกำนะแม่เนาะ สาธุ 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 โยมแม่บ่ตัก บ่ตังเฟซบุ๊กไลฟ์ โยมแม่หยังก่อ สาธุ เจริญพร กราบนมัสการเจ้า เออ โยมแม่อ้อย ชัดเจนนะแม่เนาะ ชัดเจนดีเจ้า สาธุ เจริญพร ฮ้อนเนาะวันนี้ ฮ้อนก่อวันนี้ ตี้นี่จะได้มาก่อนี่ ไหนล่ะ ตี้อันเนี่ย เนี่ย ลำปางนี่ ตี้ลำปางเนี่ย ไปกะ เขามีสองต๋น เอละเตะสองธรรมาสน์ เปิ้นจะเอาไปคบหัวกั๋น สาธุ เรียกว่าไปครับ ไปนี่ไกลขนาดนั้น นั่นน่ะ เออ ฝนเขี้ยววันเนี่ย จะเอาเรื่องใดไปเตศน์ฟังเนอะ อีแม่เนอะ เนอะ ตุ๊ปี้เก๋ตึมบอกมัน สาธุ สาธุแม่เนอะ เจ้า กราบนมัสการ แม่เป๋นก๋ำลังใจ๋หื้อด้วยเจ้า สาธุ สาธุ ตังบ้านเทพเสด็จ สันก๋ำแปง เจ้า ไหว้สาเจ้า สาธุ วันนี้ก็ก๋ายหั้น ได้เอิงเอยโทรหาสักกำ เจ้า อันมาตางใดเจ้า ไปตางไหนแม่ ตางเนี่ย ตาง มาตางอันดอยหลวงน่ะเนาะ มาตางดอยหลวงน่ะแม่ เพราะป่าไฮเนาะ แม่น เออ แม่ว่าจะไปเหมือนกั๋น แล้วเขาตุ๊เปิ้นว่าอัน เออ ไปก็ไปก็ไป แล้วก็อันเตรียมตั๋วเจ๊าหน้อย 8 โมงจะออกนี่ไป เออ เอาไปมา เออ ลืม ได้ไปฮับเอาตุ๊เจ้าอยู่ว่ะ เออ นี่ออกไปนี่ 7 โมง ไปเถิงปู๊นประมาณ 9 โมงว่ะ เออ แล้วก็เลยบ่ได้ไป เพราะว่าตุ๊เจ้าเปิ้นไปซอย ตุ๊เจ้าตางนอกเนี่ย กำได้อันโชว์โฟหน้าตั๋วเก่ากำอะ ไปดอยสะเก็ด เปิ้นตึงเตียก บ่ได้หัน บ่ได้หันอะ ถ้าไปก็ได้หันกั๋นอยู่ปู๊นเนาะ ไปก็ไปปัดไปเหมือด ไปฉันเพลปู๊นอยู่แล้ว แม่ตันอยู่แล้ว อยู่ปู๊นเป๋น 2 ชั่วโมง 3 ชั่วโมงแล้ว คนนักเนาะ นักไอ้แม่ เพราะมันมีตี้ไหว้ฮะ โครงก๋าน บ้านแม่เขาก็อยู่ตาง ไปตางแม่ปงปู๊นน่ะ อ๋อ บ้านเดิมนั่นแม่อยู่ตางพวกปี้น้อง อ๋อ พ่อแม่อยู่ตางนั้นเนาะ น่ะ เออ แล้วก็ แต่ถ้ามีก๋านงานตางลุ่มก็ไปนั่นเนาะ แต่เจ้ามันบ่ พอดีเปิ้นมีตุ๊เจ้านั่งไปซอยเลย อ๋อ มันเลย แม่นน่ะ มันเลยอัน รถเก๋งเนาะ รถเก๋งว่านั่งได้บ่กี่คนเนาะ แม่นน่ะ แม่นน่ะ นี่เอารถตู้ไปก๋าน รถกระบะไปก๋าน แล้วแต่คนไปวันพูกว่าบ่ฮู้ ฮู้คนใค่ไป เขาฮู้ว่าเปิ้นจะไป ก็ชวนเปิ้นไปวันนี้น่ะ อ๋อ ไอ้น้องกำได้ประกาศกำ เออ แต่ว่าเปิ้นเผาวันพูกนี่หว่า เผาวันนี้กำไหมฮะ เออ บ่ฮู้เรื่องกั๋น แล้วก็ อ๋อ เลยก็โทรไปถามเปิ้นว่าไปก่อไอ้เนาะ นั่นน่ะ สาธุ สาธุเน่อ แม่บ่ได้ทักทาย บ่ได้บอกล่วงหน้าสักกำว่าจะไป เออ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า เจ้า ก็วันนี้ไปดอยสะเก็ด ไปวัดป่าเหมือด วัดครูบาอินทร์เพชรเนาะ พระครูสันติธาดา แต่ก่อนก็ไปดำหัวเปิ้นกู้ปี๋ กู้ปี๋ ต๋อนนี้ยังคนนะ เพราะว่าอาตมาภาพ เปิ้นเกยมาวัดเฮานี่เนาะ เกยมาสมทบสร้าง เกยมาบูรณะอะหยังต่างๆ ก็ได้ติดต๋ามมา ไปตลอดเนาะ ยังปะตูหน้าดุงอยู่ ก็ไปตางดอยสะเก็ดวันนี้เนาะ โสดละปูน โสดอำเภอเมือง แต่โสดไปวังเงินวันนี้ก็ปะปี้น้องตางแพะหนองแดง ก็ตักกั๋นอยู่ สาธุ เจริญพร แม่เดือนแสนตอ เอ้ย เจ้า พระอาจ๋ารย์เจ้า แม่ฟังติดต๋ามอยู่เน่อ สาธุเน่อ โยมแม่เน่อ มันได้ฟังมา 2 ติ๊ดแล้วเนาะ เจ้า วันนี้ได้ยินว่าคลื่นมา ผมได้เกาะลิงก์กำ เป๋นหยังเนาะ วันหน้าฟังใหม่นะ เจ้า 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 สาธุเน่อ ฟังตลอด แม่ฟังตลอด ฟังมาตลอด ฟังอาจ๋ารย์นะ แต่ว่าโทรมาข้างกับว่าตันเปิ้น เป๋นหยังแม่ โทรฟ้อง โทรฟ้องกั๋นได้ เป๋นหยังแม่ สาธุเน่อ จ้า สาธุเน่อ มันจะเวลาจะหมด เออ โทรก็โทรกั๋นมานะ มันค่อนข้างกับบ่ตันเปิ้น เออ เป๋นหยัง สาธุเน่อ โยมแม่ ตางสันทรายน้อย เจ้า เป๋นใจ๋พ่องต้านอาจ๋ารย์เจ้า โอ้ วันนี้ก็ออกงานตั้งแต่ ตี 5 ก่ำลังเข้าวัด มันฮ้อนมีตานขอนข้าว โสดไปอันวังเหนือ บ้านวังแก้ว เออ บ้านดอนแก้ว โสดไปดอยสะเก็ด โสดไปละปูน โสดไปอันลำปาง โสดมาจัดรายก๋านวิทยุ เจ้า อันนี้ก็มีก๋านมีงานจะนักก็ นั่นน่ะ ครับ แม่ก็ฮอกก่ำลังได้งานวันนี้ อ๋อ ไปวัดสังขยอมอะ วัดท่านพระกิตติพงศ์ ตุ๊กแกนั่นแหละเจ้า เออ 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 สันขยอม เจ้า จ้า แล้วแต่ว่า แล้วก็ศพตี้บ้านนี่แหม ต๋ายวันจันทร์ เอาไปวันเสาร์ หมดผีเม็งแหม เพราะมีสปะ เนี่ยน่ะ ก๋านงานหนักแม่เนาะ สาธุนะแม่เนาะ มันฮ้อนหน่อย เวลาจะหมดแล้วแม่เนาะ เจ้า สาธุ โชคดีเนอะ สาธุ รักษาสุขภาพด้วยเจ้า สาธุ เจ้า อ่ะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาพอดี สายสุดท้ายเนี่ยมันได้ฮับเนาะ โยมแม่พัดเนาะ เออ สายสุดท้ายเนี่ยโยมแม่พัดแน่นอน เบอร์โทรนี่นะ จ๋ำได้อยู่ มันหมดเวลาอี่แม่เนาะ เนาะ หมดเวลานะ เฮาได้ฟังกั๋นแล้ว ติ๊ดหน้าเฮามาฟังกั๋นใหม่ เดี๋ยวจะมาได้ล่ำลา อ่ะ เปิ้นว่าหมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอุจจาปากปอน พอนาฬิกาไหลมาหลิงค่อน สุดตางลาจรนั่นปุ๊บ วันนี้ลาไป ติ๊ดหน้าค่อยคบ มันจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าก่อนนะ ตึ๊ด